నమస్కారం. 24 టీవీ అమరావతి వార్తలకు స్వాగతం. ముందుగా హెడ్లైన్స్. 1600 కోట్లతో మంగళగిరిలో ఎయిమ్స్ నిర్మాణం పూర్తి చేస్తాం, కేంద్ర ఆరోగ్య శాఖ మంత్రి నడ్డా. యూజీడీ పనులను త్వరగా పూర్తి చేయాలి, కలెక్టర్ కోనా శశిధర్. కేంద్ర ప్రభుత్వం ఆరోగ్యంపై ప్రత్యేక శ్రద్ధ తీసుకొని సంక్షేమ పథకాలను అమల్లోకి తెచ్చిందని కేంద్ర ఆరోగ్య శాఖ మంత్రి నడ్డా తెలియజేశారు. శుక్రవారం మాజీ మంత్రి కన్నా లక్ష్మీనారాయణ ఇంట్లో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో ఆయన మాట్లాడారు. States have gone for MOU. Andhra Pradesh is also coming forward. Each state is trying to finalize the program. How do that they going to implement it? Because many states have got their own health insurance schemes. So they are trying to find out how to assimilate Ayushman Bharat. But in principle, they have agreed, and Andhra Pradesh is also one of them. They are on board. Discussions are going on. But every state has got its own technical problem. So those problems are being resolved between the state government and the central government. There are many who will come fall and they will be common in both. There are many who will be in our program and not in their program. There will be many which are in their program, not in our program. So these are the issues which they are sorting out. It is yet to start. We are at this point of time identifying the beneficiary. 80% of the beneficiaries have been identified in rural area, and 60% of the beneficiaries have been identified in urban area. Now, identification of the beneficiary is going on. Then, confirmation of the beneficiary. We have to give them the sort of identity which says that yes, he is the person. This system is being developed. Then our IT system is being developed, because 55 crore people will get the benefit, paperless and cashless. So it's a huge IT program. And supposing if somebody writes Prakash and the name there is Prakash, we have to identify that person also. Somebody writes Vichitar and he writes C-H-T-A-R and the spelling is T-H-R-E there. So this auto correction. Then the name of the wife tallies or not, the name of the father tallies or not, the name of the children's tallies. All these things have to be done. So beneficiary identification and then confirming it that he is the beneficiary, so that when he goes to the hospital he gets the facility. All these programs are being done, and we will roll out when we will be ready with this program. Testing is going on. Yesterday our team had gone to Dadri. There we wanted to test only by one name, and we could do it. One Barfi Devi was done. Nobody was there in the family. But we have to give the facility to them. So all this system is being developed. All teething problems are being solved. All bottlenecks are being removed.
And then when we will stabilize our IT system, Honorable Prime Minister will take a call when to roll it. జిల్లాలో నత్తనడకన సాగుతున్న భూగర్భ డ్రైనేజీ పనులు వేగవంతం చేయాలని జిల్లా కలెక్టర్ కోనా శశిధర్ అధికారులను ఉద్దేశించి హెచ్చరించారు. శుక్రవారం మున్సిపల్ కార్యాలయంలో అధికారులతో సమావేశం నిర్వహించారు. నాపూర్జీ పాలన్జీ వాళ్ళు చేస్తున్న యూజీడీ వర్క్స్ నుంచి వాళ్ళ జనరల్ మేనేజర్ వాళ్ళని పిలిపించి సమీక్ష చేయడం జరిగింది. నగరంలో ఉన్నటువంటి రోడ్స్, సీసీ రోడ్స్ కొన్ని తవ్వేశారు, మట్టి రోడ్లు కొన్ని తవ్వి పైప్లైన్ చేయడం జరిగింది. అలాగే ఆర్ఎన్బి రోడ్స్, మున్సిపల్ కార్పొరేషన్ రోడ్స్, వార్తా పత్రికల ద్వారా, ఛానల్స్ ద్వారా తెలుసుకున్న తర్వాత, ప్రజలతో మాట్లాడి తెలుసుకున్న తర్వాత కొన్ని నిర్ణయాలు తీసుకోవడం జరిగింది. ప్రతిరోజు వీళ్ళతో సమీక్ష చేస్తున్నాము. మున్సిపల్ కార్పొరేషన్ ఇంజనీర్స్ అందరిని కూడా దీంట్లో కంప్లీట్గా 100% ఇన్వాల్వ్ అవ్వాలని చెప్పి ఇన్స్ట్రక్షన్ ఇచ్చాము. మున్సిపల్ కమిషనర్ ఆల్రెడీ 14 AEs కూడా దీంట్లో కంప్లీట్గా సూపర్విజన్కి ఇన్వాల్వ్ చేయాలని చెప్పి ఆయన ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. ఎందుకంటే ఇది అసెట్, మున్సిపల్ కార్పొరేషన్కి సంబంధించిన అసెట్. రేపు ఇది మున్సిపల్ కార్పొరేషన్తోనే ఉండబోతుంది. కాబట్టి మున్సిపల్ కార్పొరేషన్ సిబ్బంది అందరూ కూడా 100% దీంట్లో ఇన్వాల్వ్ అవ్వాలి. ప్రజలకి జవాబుదారితనం, ప్రజల ఇబ్బందుల్లో ఉన్నప్పుడు మాకు సంబంధం లేదు, ఇది మాది కాదు, ఇంకేదో డిపార్ట్మెంట్ అనేది కాకుండా ఖచ్చితంగా ప్రజలకి అందుబాటులో ఉండి వాళ్ళ సమస్యలు తెలుసుకోవాలని చెప్పి కార్పొరేషన్ వాడికి చెప్పడం జరిగింది. ఆ దిశగా కమిషనర్ ఆల్రెడీ ప్రతిరోజు టౌన్లో తిరిగి యూజీడీ పనుల్ని ప్రత్యక్షంగా పర్యవేక్షిస్తున్నారు. సీసీ రోడ్స్కి సంబంధించి 191 కిలోమీటర్లు తవ్వటం జరిగింది. దీంట్లో ఇప్పటి వరకు వీళ్ళు చేస్తున్న స్ట్రాటజీ ఏమిటంటే, ఒక రోడ్డు తవ్వినప్పుడు ఆ రోడ్డు పూర్తిగా పైప్లైన్ కంప్లీట్ అయిన తర్వాత, దాంతోపాటు ఇన్స్పెక్షన్ చేంబర్స్ కూడా కంప్లీట్ అయిన తర్వాత అప్పుడుగా పూర్తిగా రెస్టరేషన్ చేయాలని చెప్పి ఉన్నారు. కానీ మనం క్షేత్రస్థాయిలో తిరిగినప్పుడు అర్థమవుతుంది ఏంటంటే, ఈ మధ్యలో ఏదైతే మీటర్ తవ్వేస్తున్నారో దానివల్ల బురదంతా బయటకు వచ్చి పక్కకు జరిగి అటు ఇటు స్ప్రెడ్ అయ్యి ప్రజలకి బాగా ఇబ్బంది కలుగుతుందని చెప్పి మనం చూసి గమనించడం జరిగింది. దీంతో ఇన్స్పెక్షన్ చేంబర్స్ సైమల్టేనియస్గా జరిగితే అది సైమల్టేనియస్గా జరుగుతుంది, కానీ సెంట్రల్ పోర్షన్ ఏదైతే కట్ చేశారో, ఎక్కడెక్కడైతే మ్యాన్ హోల్స్ కంప్లీట్ అయిపోయినాయో అవన్నీ కూడా ఇమీడియట్గా సీసీ రెస్టరేషన్ చేయాలని చెప్పి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ సీసీ రెస్టరేషన్ చేయడానికి ఇప్పుడు వీళ్ళకున్న సిబ్బంది సరిపోవడం లేదు, మెషినరీ సరిపోవటం లేదు, లేబర్ సరిపోవటం లేదు. దీనికి సంబంధించి డిప్యూటీ ట్రాన్స్పోర్ట్ కమిషనర్ని, వారి సిబ్బందిని ఇక్కడే కార్పొరేషన్లో కంట్రోల్ రూమ్ ఏర్పాటు చేశాము. దీనికి ఎన్ని వెహికల్స్ కావాలైతే అన్ని వెహికల్స్ మనం బయట నుంచి తెప్పించే విధంగా, దానికి ఏజెన్సీ షాపూర్జీ పాలంజీ ఓన్లీ విల్ మేక్ పేమెంట్. అలాగే డీసీ లేబర్ కూడా, మనకి బేల్దారులు మేస్త్రీల సంఘం కూడా ఉంది, వాళ్ళతో కూడా మాట్లాడారు. ఎంతమంది కావాలంటే వాళ్ళు సప్లై చేయడానికి వాళ్ళు ఒక జేసీబీ, ఒక డోజర్, ఒక ట్రాక్టర్, ఒక ఆర్ఎంసీ మిక్సర్ ఇవన్నీ టైప్ చేసుకోవాలని చెప్పి ఇప్పుడే ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. చెప్పినాక ఫ్రమ్ టుడే ఆన్వర్డ్స్ వీఆర్ డిప్లాయింగ్ అవర్ ఇంజనీయర్స్ టు సూపర్వైజ్ ద వర్క్స్ దట్ ఆర్ గోయింగ్ ఆన్ రిస్టోరేషన్ వర్క్స్. ఇప్పటివరకు ఏదైతే టెంపరీగా మనం రిస్టోరేషన్ చేసామో, ఇప్పుడు టెంపరీ కాకుండా పర్మనెంట్ రిస్టోరేషన్, మ్యాన్ హోల్ పోర్షన్ వదిలేసి మిగతా రోడ్ అంతా కూడా పర్మనెంట్ రిస్టోరేషన్ చేయబోతున్నాము. అదిలో మున్సిపల్ ఇంజనీయర్స్ అందరూ కూడా ఇది మున్సిపల్ కార్పొరేషన్ వర్క్గా, ఇది పిహెచ్ డిపార్ట్మెంట్, యూజీడీ అలాంటి ఇంటర్ డిపార్ట్మెంటల్ కోఆర్డినేషన్ లోపం రాకుండా చూడాలి అని మున్సిపల్ ఇంజనీయర్స్ అందరికి కూడా చెప్పడం జరిగింది. ఏజెన్సీ కూడా షాపూర్జీ పాలంజీ వాళ్ళకి ప్రస్తుతం తవ్వేసిన ఏరియాలు ఫస్ట్ రిస్టోరేషన్ అయిన తర్వాతనే కొత్త ఏరియాలకి వెళ్ళాలి, ఎక్కడ కూడా కొత్తగా తవ్వకూడదు, ఇది గట్టిగా చెప్పడం జరిగింది. వాళ్ళు ఎక్కడ కూడా మళ్ళీ ఇబ్బందులు క్రియేట్ చేయడానికి లేదు. రాబోయే 10 to 15 days లోపల అన్ని ఏరియాస్ విత్ ద కోఆర్డినేషన్ ఆఫ్ ఆల్ ద డిపార్ట్మెంట్స్, లేబర్ డిపార్ట్మెంట్ నుంచి మనకు కొంత లేబర్ అనుసంధానం చేస్తున్నారు, ట్రాన్స్పోర్ట్ డిపార్ట్మెంట్ నుంచి మషీన్స్ అండ్ వెహికల్స్ ఆర్ బీయింగ్ అరేంజ్,
ఇదంతా ఏర్పాటు చేసి మన కార్పొరేషన్లో ఒక కంట్రోల్ రూమ్ పెట్టేసి ప్రజలకి ఉన్న ఇబ్బందులు తగ్గించడానికి మనం పూర్తిగా డే అండ్ నైట్ ద వర్క్ విల్ కంటిన్యూ అండ్ ఎవ్రీబడి విల్ బి ఆన్ ద జాబ్. 1083 కిలోమీటర్లు చేయాల్సి ఉంది. ఈ రోజు వరకు 500 కిలోమీటర్ల వరకు తవ్వేసినట్టు ఉన్నారు, కంప్లీట్ చేసి ఉన్నారు. రిమైనింగ్ వర్క్స్ ఇప్పుడు ఈ 500 మనం రిస్టోర్ చేసిన తర్వాత ఇప్పటి నుంచి ఏదైతే వర్క్స్ చేస్తున్నారో అది ఇదిలాగా కాకుండా ఖచ్చితంగా ఏ రోజు అక్కడ తవ్వడం జరుగుతుంది. విదిన్ 7-8 డేస్ అంతా వర్క్స్ పూర్తి చేసి అది క్లోజ్ చేసే వేరే లొకేషన్కి వెళ్ళాలి అని కూడా గట్టిగా చెప్పడం జరిగింది. దేర్ షుడ్ నాట్ బి ఎనీ స్కోప్ ఫర్ డిలే. పబ్లిక్ దగ్గర ఎప్పుడైతే మనం వెళ్తున్నామో పూర్తి చేసిన తర్వాతనే అక్కడక్కడి నుంచి మన మెషిన్స్ కానీ మెన్ కానీ బయటపడాలి, అప్పటి వరకు బయటపడకూడదు. బాధితులను పరామర్శించడానికి వెళ్లిన నాయకులపై పోలీసులు దాడి చేసి విచక్షణ రహితంగా కొట్టడం అనేది హక్కులను కాలరాయడమే అని ఏఐఎస్ఎఫ్ రాష్ట్ర కార్యదర్శి సుబ్బారావు అన్నారు. అక్రమ కేసులను పెట్టి అమాయకులను ఇబ్బందులకు గురి చేస్తున్న పోలీసు దౌర్జన్యాలు నశించాలని, లేకపోతే ఉద్యమం తీవ్రతరం అవుతుందని హెచ్చరించారు. నిన్న ఉదయం వామపక్ష నేతలైనటువంటి మాజీ ఎంపీ సిపిఎం రాష్ట్ర కార్యదర్శి మధు గారిని, సిపిఐ రాష్ట్ర కార్యసభ సభ్యులు ఓబిఎస్ గారిని, మరికొంతమంది ప్రజాసంఘ నాయకులు అమాయకులైనటువంటి ముస్లింల మీద కేసు పెడితే వారి ఇళ్ళకెళ్ళి పరిస్థితికి నాయకత్వం మీద పోలీసులు అమాయకులను దాడి చేయడాన్ని విద్యార్థి యువ సంఘాలు ఖండిస్తా ఉన్నాం. ఇలా భారత రాజ్యాంగ ప్రకారం ఈ భారతదేశంలో ఏ పౌరుడికైనా అన్యాయం జరిగినా దానికి సంబంధించినటువంటి ప్రజాస్వామ్య పద్ధతిలో ఆందోళన చేసిన ఇలా చేసే హక్కు మాకుంది. కానీ పోలీసులు కావాలని చెప్పి సిపిఎం నేత మధు గారిని ఒక ఎంపీ అని చూడకుండా ఆయన చొక్కా పట్టుకొని ఈడ్చగలటువంటి ప్రజాస్వామ్యంలో ఏ విధంగా పోలీసులు ఏ విధంగా పనిచేస్తామని అర్థమవుతా ఉంది. కాబట్టి మేము ఒకటే చెప్పదలుచుకున్నాం, నేను ఎవరైనా దాడి ఏదైతే చేశారో మధు గారి మీద వారి మీద ఎన్ఏ చర్యలు చేపట్టని చెప్పి కూడా మేము విద్యాసంఘం డిమాండ్ చేస్తా ఉన్నాం. కాబట్టి ఈరోజు పత్రికలు వచ్చాయి కాబట్టి ప్రజా ఉద్యమం చేసినట్టు ఆందోళన మీద కేసు పెట్టినా ఇది మంచి పద్ధతి కాదు. ఏ సరే ఇలా కూర్చొని సమస్య పరిష్కరించి తప్ప ఈ విధంగా లాంటి చేయడాన్ని భవిష్యత్తు కొనసాగిస్తే విద్యాసంఘాలుగా రాష్ట్ర ఉద్యమాన్ని కొనసాగిస్తాం. కాబట్టి మధు గారికి దేశగా సమావం చెప్పాలని చెప్పి కూడా అన్ని విద్యార్థి యువ సంఘాలుగా మేము ఈరోజు ప్రభుత్వాన్ని అధికంగా డిమాండ్ చేస్తా ఉన్నాం. నిన్న ఉదయం పోలీసు వారు చేసినటువంటి దాడి సంఘ విద్రోహ శక్తుల మీద కూడా ఆ రకమైనటువంటి దాడి అన్నాడు చేసినట్టుగా మేము గమనించలేదు. ఒక మాజీ ఎంపీ బాధ్యతాయుతం ఉన్నటువంటి పార్టీ నాయకులు ఎవరో చిన్నపిల్లలు కూడా కాదు, అదే సమయంలో జిల్లా ఎస్ఎఫ్ఐ నాయకులు వీళ్ళందరినీ వాళ్ళు ఏదన్నా మీ పనులకు ఆటం కలగ చేస్తే ఏదన్నా తీసుకెళ్లి అరెస్ట్ చేయాలి. కానీ అక్కడ ఏమీ లేకుండా బాధితుల ఇళ్ళకి వెళ్ళి పరామర్శించడానికి వెళ్ళే పేరుతో వెళ్తే మీరు దగ్గర నుండి వినొచ్చు వాళ్ళు ఏమన్నా సంఘ విద్రోహ శక్తుల్ని రెచ్చగొడుతుంటే, వాళ్ళు ఏమన్నా అవసరమైనటువంటి ఉపన్యాసాలు చేస్తుంటే, అక్కడ ఏదన్నా జరగలేనటువంటి కార్యక్రమాలు జరుపుతూ ఉంటే మీరు ఏదైనా లాఠీ చార్జ్ చేసినా దానికి ఒక అందం చందం ఉంటుంది. ఏమి లేనటువంటి పరిస్థితిలో పరామర్శకు వెళ్ళినటువంటి వాళ్ళని అసలు కాళ్ళు అనకుండా చేతులు అనకుండా మెడనకుండా ఒక సంఘ విద్రోహ శక్తుల్లాగా వాళ్ళని ఎట్లా పడితే అట్లా కొట్టి నానా రకాలుగా హింసించి కేసులు పెట్టడం అనేటటువంటిది ఇది మరొక ఉద్యమానికి తెల్లేపినట్టు అవుతుంది. పోలీసు వారికి ఈ రకమైనటువంటి ప్రజల మీద శత్రుత్వంలాగా చూడటానికి వాళ్ళు ఎంత మాత్రం చూడకూడదు. జాతీయ భాషను పరిరక్షించుకోవాల్సిన బాధ్యత ప్రతి ఒక్కరిపై ఉందని సమతా హిందీ ప్రచార విభాగ్ డిహెచ్ఓ శీబారాణి అన్నారు. శుక్రవారం స్థానిక గొలుసుల నాంచారమ్మ పాఠశాలలో హిందీ పాఠ్య పుస్తకాలను పంపిణీ చేశారు. ఈ కార్యక్రమంలో ప్రచార విభాగ్ కోఆర్డినేటర్ చంద్రశేఖర్, మూర్తి, లోకేష్, ఉపేంద్ర తదితరులు పాల్గొన్నారు. నుండి మేము గుంటూరు డిహెచ్ఓగా పనిచేస్తున్నానండి. నా పేరు సిహెచ్కేఎస్ రాణి. ఈ మేము పంపిణీ చేయబోయే ఈ బుక్స్ హిందీ మెటీరియల్ గ్రామర్ ప్రాక్టీస్ బుక్స్ మీకు చాలా యూస్ఫుల్గా ఉంటుంది. హిందీ అంటే 20 మార్క్స్ అని చాలా నిర్లక్ష్యంగా ఉంటారు అందరూ.
కానీ ఆ నిర్లక్ష్యం అనేది పనికిరాదు. హిందీ హిందీ మన జాతీయ భాష, జాతీయ భాషని మనం గౌరవించి దాన్ని మనదిగా మన సొంత భాషగా చేసుకొని దాన్ని ఎప్పుడైతే మన భాషగా దాన్ని చేసుకోగలుగుతామో దాన్ని ఇంప్రూవ్ చేసుకుంటామో అప్పుడు ఫ్యూచర్లో మనం సాధించబోయే ఉద్యోగాలకి చాలా ఉపయోగకరంగా ఉంటుంది. ముఖ్యంగా ఈ హిందీ ఇంపార్టెన్స్ ఆర్ఆర్బి, ఆర్ఆర్బి అంటే రైల్వే రిక్రూట్మెంట్ బోర్డు వారు ప్లస్ ఎస్ఎస్సి స్టాఫ్ సెలక్షన్ కమిషన్ వారు కూడా దీనికి చాలా ప్రిఫరెన్స్ ఇస్తున్నారు. మేము త్వరలో ఆగస్ట్ నుండి డిసెంబర్ వరకు ఎన్హెచ్సి ఎగ్జామ్స్ నిర్వహించబోతున్నాం. నా పేరు ప్రమీలారాణి, రైల్పేట గర్ల్స్ హై స్కూల్ హెచ్ఎంగా చేస్తున్నాను. మరి మాకు మేడం గారు, రాణి మేడం గారు నాకు ఫోన్ చేసి మరి పలాన తారీఖు నేను వస్తున్నానమ్మా, పిల్లలకి 10th క్లాస్ హిందీ బుక్స్ ఇస్తాను అనని నాకు ఫోన్ చేసి చెప్పినప్పుడు నాకు చాలా సంతోషమైంది. ఎందుకంటే పిల్లలు అన్ని సబ్జెక్ట్స్ బాగా చదువుతున్నారు కానీ హిందీ 20 మార్క్సే కదా అని పెద్దగా చదవట్లా, ఆ 20 సాధించుకోవడానికే వాళ్ళు కష్టపడుతున్నారు. అదే కనుక ఈ బుక్స్ కూడా తోడుగా ఉంటే 100% మార్క్స్ సాధిస్తారని నేను చాలా సంతోషపడ్డాను. మేడం గారు ఫాలోఅప్లో ఉండి 2 రోజుల నుండి ఫాలోఅప్లో ఉండి ఉండి ఈరోజు వచ్చారు, పాపం పిల్లలందరికి కూడా బుక్స్ ఇస్తున్నారు. మరి ఇచ్చినందుకు మరి హిందీలో కూడా 20% వస్తారని నేను ఆశిస్తూ ఇచ్చినటువంటి గ్రూప్కి, టీమ్కి, మేడం గారికి, సమత హిందీ ప్రచార విభాగం వారికి అందరికీ నా కృతజ్ఞతలు తెలియజేసుకుంటూ సెలవు తీసుకుంటాను. కేంద్ర ప్రభుత్వం ఎస్సీ ఎస్టీ చట్టాన్ని బలోపేతం చేసి దళితులను కాపాడాలని మాజీ మంత్రి రావెల కిషోర్ అన్నారు. శుక్రవారం ఎస్సీ ఎస్టీ చట్టాన్ని బలోపేతం చేయాలని నిరసన దీక్ష చేపట్టారు. ఈ నిరసన దీక్షకు భారీ సంఖ్యలో దళితులు హాజరయ్యి సంఘీభావం తెలిపారు. SC/ST ఎస్సీ ఎస్టీ చట్టాన్ని వెంటనే పునరుద్ధరించాలి, ఆ చట్టాన్ని పరిరక్షించాలి, కేంద్ర ప్రభుత్వం ఆర్డినెన్స్ తీసుకురావాలి, కేంద్ర ప్రభుత్వం చట్ట సవరణ తీసుకురావాలి. ఈ ఉద్యమాలు ఉధృతం కాకముందే, ఈ పోరాటాలు మరింత పెరగకముందే, దళిత గిరిజనులు కోట్లాది మంది రోడ్ల మీదకి రాకముందే కేంద్ర ప్రభుత్వం కళ్ళు తెరిచి వెంటనే స్పందించి ఎస్సీ ఎస్టీ పరిరక్షణ చట్టాన్ని పరిరక్షించాలి, తగిన చర్యలు తీసుకోవాలి, ఆర్డినెన్స్ తేవాలి, అవసరమైతే రాజ్యాంగ సవరణ కూడా చేయాలని చెప్పేసి తెలియజేస్తున్నాం. 289 చట్టాన్ని 9వ షెడ్యూల్లో చేర్చాలని చెప్పేసి కూడా డిమాండ్ చేస్తున్నాము. 9వ షెడ్యూల్లో చేర్చడం ద్వారా ఎవరు కూడా ఈ చట్టాన్ని సవరించలేరు, కోర్టులకు కూడా ఈ చట్టం మీద అధికారం ఉండదు. కాబట్టి కేంద్ర ప్రభుత్వం వెంటనే 1989 చట్టాన్ని 9వ షెడ్యూల్ రాజ్యాంగంలో 9వ షెడ్యూల్లో చేర్చాలని చెప్పేసి డిమాండ్ చేస్తున్నాము, వెంటనే స్పందించాలని చెప్పేసి కూడా కోరుతున్నాం. నా పేరు రామావత్ కృష్ణానాయక్, నంగారా భేరి సేవాలాల సేన రాష్ట్ర అధ్యక్షుణ్ణి. ఈ రోజున రావెల కిషోర్ బాబు గారు ఎస్సీ ఎస్టీ చట్టం పరిరక్షణకై ఎస్సీ ఎస్టీ చట్టాన్ని 9వ షెడ్యూల్లో చేర్చాలనే ఉద్దేశంతో అంబేద్కర్ వాది అయినటువంటి రాయల కిషోర్ బాబు గారు దీక్షలో కూర్చున్నారు. దానికి మద్దతుగా యానాది సంఘం, లంబాడి సంఘం, ఎస్సీ ఎస్టీ ఎంప్లాయీస్ అసోసియేషన్ సంఘం నాగేశ్వరరావు గారు, మేమందరం కలిసి, తర్వాత కంచు సంఘం ప్రసాద్ గారు, మేమంతా కలిసి రాయల కిషోర్ బాబు దీక్షకు మద్దతుగా ఈ రోజున 1989 చేసినటువంటి చట్టాన్ని అదే చట్టాన్ని అలాగే కొనసాగించాలని చెప్పి మేము రాయల కిషోర్ బాబు గారికి మద్దతు తెలియజేయడానికి మేము గిరిజన సైడ్ నుంచి మేము బయలుదేరటం జరుగుతూ ఉంది. ఈ రోజున నరేంద్ర మోడీ గారు ఎలక్షన్ టైంలో ఎస్సీ ఎస్టీ చట్టాలను కానీ ఎస్సీ ఎస్టీ రిజర్వేషన్లు కానీ నేను ఏం చేయనని చెప్పి తిరుపతి మహాసభలో చెప్పి ఓట్లు దండుకున్న తర్వాత ఈ రోజున నరేంద్ర మోడీ గారి ప్రభుత్వం ఎస్సీ ఎస్టీల మీద చాలా దారుణాన్ని ఒడిగడతా ఉంది. ఇప్పటికైనా ఎస్సీ ఎస్టీ చట్టాన్ని 9వ షెడ్యూల్లో చేర్చకపోతే ఈ రాష్ట్రంలో ఉన్నటువంటి దళిత గిరిజనులందరం కలిసి ఉమ్మడిగా ఈ రాష్ట్రాన్ని దిగ్బంధం చేయాలని చెప్పి మేము నరేంద్ర మోడీ గారి ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం.
ఏపీకి ప్రత్యేక హోదా ఇవ్వాలని, విభజన హామీలను అమలు చేయాలని కోరుతూ ఏఐఎస్ఎఫ్ ఆధ్వర్యంలో విద్యార్థులకు రచనా పోటీలను నిర్వహించారు. ఈ సందర్భంగా ఏఐఎస్ఎఫ్ రాష్ట్ర కార్యదర్శి సుబ్బారావు మాట్లాడుతూ కేంద్ర ప్రభుత్వం ఇచ్చిన హామీలన్నీ తుంగలో తొక్కి నిలువునా మోసం చేసిందన్నారు. ఏపీకి ప్రత్యేక హోదా ఇవ్వాలని, విభజన హామీలని అమలు చేయాలని కోరుతూ ఇలా ఏఐఎస్ఎఫ్ నగర సమితి ఆధ్వర్యంలో విద్యార్థులకి ప్రత్యేక హోదా అవగాహన కల్పించినందుకు ఈ వ్యాసాచ పోటీని నిర్వహిస్తూ ఉన్నాం. ఇలా కేంద్రంలో నరేంద్ర మోడీ పార్టీ అధికారం రాకముందు ఏపీకి పది సంవత్సరాలు ప్రత్యేక హోదా ఇస్తామని, విభజన హామీలు అమలు చేస్తామని, విశాఖ రైల్వే జైలు ఇస్తామని చెప్పి మాయ మాటలు చెప్పి ఆంధ్రప్రజలతో ఓట్లు ఇప్పించిన తర్వాత కేంద్రం నరేంద్ర మోడీ అధికారం వచ్చిన తర్వాత ఏపీకి ప్రత్యేక హోదా ఇవ్వకుండా, ఏతి విభజన హామీలు పొందుపరిచినటువంటి హామీలు అమలు చేయకుండా ఇలా తెలుగు ప్రజలు మోసం చేస్తూ ఉన్నారు. అందుకు నిరసనగా ఈ నెల 20వ తేదీన విద్యార్థి యువజన సంఘ జేఏసీ ఆధ్వర్యంలో కోటి మంది హిందూ పౌరుల నుండి ఇచ్చేవారి వరకు కూడా మారణం చేస్తూ ఉన్నాం. దీనికి అన్ని స్వచ్ఛంద సంఘాలు, విద్యార్థి యువజన సంఘాలు కూడా పాల్గొంటూ ఉన్నాయి. ఇలా కేవలం నరేంద్ర మోడీ మరి ఆంధ్రప్రదేశ్ మండి చేయి చూపిస్తూనే విశాఖ రైల్వే జోన్ ఇస్తా ఉన్నారు, ఇవ్వలేదు. కడప స్టీల్ ప్లాంట్ ఏర్పాటు చేస్తా ఉన్నారు, ఏర్పాటు చేయలేదు. ఇవాళ మన్నవరం ప్రాజెక్టుకి నిధులు ఇవ్వకుండా ఇబ్బంది పెడతా ఉన్నారు. కాబట్టి తెలుగు ప్రజల్ని అన్యాయంగా మోసం చేస్తామని నరేంద్ర మోడీ ప్రభుత్వం వ్యతిరేకంగా ఈ ఏపీకి ప్రత్యేక ఇచ్చేందరూ కూడా అఖిల భారత విద్యా సమైక్య రాష్ట్ర వ్యాప్తమైన పోరాటాలు ఉద్యమాలు నిర్వహిస్తూ ఉంది. కాబట్టి ఈ కార్యక్రమాన్ని జరిగినటువంటి 20వ తేదీ జరిగినటువంటి మానవాళి కార్యక్రమం కూడా జయప్రదం చేస్తుందిగా విద్యార్థి యువత లోకానికి విజ్ఞప్తి చేస్తా ఉన్నాం. ఎస్సీ ఎస్టీ చట్టం జోలికి ఎవరు వచ్చినా చరిత్రలో లేకుండా పోతారని మంత్రి ప్రతిపాటి అన్నారు. శుక్రవారం ఎమ్మెల్యే రావుల కిషోర్ దీక్షకు మద్దతుగా దీక్షా శిబిరాన్ని సందర్శించారు. టీడీపీ ప్రభుత్వం దళితుల కోసం అనేక సంక్షేమ పథకాలను అమలు చేస్తుందన్నారు. ఎస్సీ ఎస్టీ చట్టం జోలికి ఎవరు వచ్చినా చరిత్రలో ఉండరు, రాజకీయాల్లో ఉండరు, అధికారంలో ఉండబోరు అని కూడా నేను మీకు తెలియజేస్తా ఉన్నాను. ఈరోజు రావుల గారు ఒక మంచి నిర్ణయం తీసుకున్నారు. వారు తీసుకున్నటువంటి ఒకరోజు దీక్ష ఈ దేశంలో ఉన్నటువంటి దళిత కుటుంబాలందరికీ ఒక ఆలోచన. ఆ ఆలోచనకి వారు సంఘీభావంగా దీక్ష చేపట్టారు. నేను కూడా ఈరోజు ఒకరోజు దీక్ష చేపట్టిందని నేను ఫ్లెక్సీలు చూసి కిషోర్ బాబు గారికి నేను కూడా వస్తున్నాను, సంఘీభావం తెలియజేస్తున్నానని చెప్పి రావటం జరిగిందని కూడా నేను మీకు తెలియజేస్తున్నాను. ఎందుకంటే రావుల గారికి ఒక మంచి ఆశయం ఉంది, మంచి ఆలోచన ఉంది. 3 సంవత్సరాలు నాతో పాటు మంత్రిగా ఉన్నప్పుడు బాగా ఈ రాష్ట్రం అంతా తిరిగి ఆ శాఖకు ఒక గౌరవం తీసుకొచ్చినటువంటి వారిలో రావుల కిషోర్ బాబు గారు కూడా ఉంటారు. ఆ విధంగా వారు అంబేద్కర్ ఆశయాలు గారు కానీ, జగ్జీవన్ రావు గారి యొక్క ఆశయాలు కానీ, దళితుల అభ్యున్నతి కోసం వారు చేసినటువంటి కృషి కానీ అభినందనీయమని కూడా నేను మీ అందరికీ తెలియజేస్తూ ఉన్నాను. ఈరోజు చంద్రబాబు గారి ప్రభుత్వం కూడా ఇక్కడ దళిత సంఘాలన్నీ కూర్చున్నప్పటికీ అసెంబ్లీలో ఈ యొక్క ఎస్సీ ఎస్టీ చట్టాన్ని అఫిడవిట్ వేయాలని కూడా ప్రభుత్వం నిర్ణయం తీసుకొని కేంద్ర ప్రభుత్వానికి కూడా లేఖ రాసి కేంద్ర ప్రభుత్వం మీద ఒత్తిడి తీసుకురావాలని నిర్ణయం తీసుకున్నటువంటి ప్రభుత్వం కూడా చంద్రబాబు గారి ప్రభుత్వం అని కూడా నేను మీకు తెలియజేస్తున్నాను. ఆ నిర్ణయంలో కిషోర్ బాబు గారు కూడా అసెంబ్లీలో కూడా మాట్లాడటం కూడా జరిగింది. రాష్ట్రపతి గారి దగ్గరకు పోయినటువంటి వాటిల్లో రావేళ కిషోర్ బాబు గారు కూడా ఉండి రాష్ట్రపతి గారితో మాట్లాడినటువంటి వారిలో కిషోర్ బాబు గారు కూడా ఒకరని నేను మీకు తెలియజేస్తా ఉన్నాను. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. 1600 కోట్లతో మంగళగిరిలో ఎయిమ్స్ నిర్మాణం పూర్తి చేస్తాం, కేంద్ర ఆరోగ్య శాఖ మంత్రి నడ్డా. యూజీడీ పనులను త్వరగా పూర్తి చేయాలి, కలెక్టర్ కోన శశిధర్. ప్రజాసంఘాలపై పోలీసుల దాడులు ఆపకపోతే రాష్ట్ర
మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. చూస్తూనే ఉండండి 24 టీవీ అమరావతి. ప్రజల నేస్తం.